主任，我跟俊宏回來後覺得很緊張。 主任，𠊎摎俊宏轉來以後，試著當緊張。主任，𠊎摎俊宏轉來以後，試著當緊張。 想照顧好公婆， 想愛照顧好家官家娘，想愛照顧好家官家娘。 又面對不同的環境， 又愛面對無共樣个環境，又愛面對無共樣个環境。 常常睡不好，脾氣也變得煩躁。 輒輒睡毋好，性體也變到煩躁。輒輒睡毋好，性體也變到煩躁。 這是一定會的。 這係一定會个，這係一定會个。 俗話說，新婚3年都還像是客人。 人講，新娘客，3年新人客。人講，新娘客，3年新人客。 畢竟你對這個地方是陌生的。 到底你對這隻所在係生份个，到底你對這隻所在係生份个。 這樣，我該怎麼做呢？ 恁樣，𠊎愛仰般做？恁樣，𠊎愛仰般做？ 我不想帶給家人不必要的壓力。 𠊎無想分屋下人有壓力。𠊎無想分屋下人有壓力。 怡萍，今天下午衛生所有心理定點諮商門診。 怡萍，今晡日下晝衛生所有心理定點諮商門診。怡萍，今晡日下晝衛生所有心理定點諮商門診。 建議你可以去請求專業協助。 建議你做得求求專業協助。建議你做得求求專業協助。 啊，太好了，我來預約一下門診。 還好，𠊎來預約一下門診。還好，𠊎來預約一下門診。 和諮商師聊聊吧。 摎諮商師講䀴仔，摎諮商師講䀴仔。 你陪著俊宏一起回來，真的很勇敢。 你陪等俊宏共下轉來，真經當勇敢。你陪等俊宏共下轉來，真經當勇敢。 謝謝主任，我會加油的。 承蒙主任，𠊎會加油。承蒙主任，𠊎會加油。